హలో ఫ్రెండ్స్, యాక్చువల్గా ఎలాంటి గిఫ్ట్లు ఓపెన్ చేయడం అంటే చాలా సరదా అన్నట్టు. అంటే గిఫ్ట్లు అంటే మన ఎక్కడైనా కొత్త సిటీస్కి వెళ్తే రీసెంట్గా ఒకటి పెట్టాను కదా ఆపిల్స్ గురించి. ఆ విధంగా అది కొత్త సిటీ నుంచి ఎవరైనా వెళ్ళినా కానీ ఇలాంటి సోవెనీర్స్ అక్కడ లోకల్ స్పెషల్ తీసుకొస్తారన్నట్టు, తినే వస్తువులు. వాటిలో ఇది క్యోటో నుంచి తెచ్చారు. క్యోటో నుంచి కొద్ది స్టూడెంట్స్ వచ్చారు ఇక్కడికి. మళ్ళీ వాళ్ళు తీసుకొచ్చారన్నట్టు. ఏంటనే క్యూరియాసిటీతో ఓపెన్ చేస్తున్నాను అనమాట, టేస్ట్ చూద్దామని ఏంటి సంగతి అని చెప్పి. సో ఇది మన కుకీస్, స్పెషల్ కుకీస్, ఫ్లేవర్స్ మస్తున్నాయి యాక్చువల్గా, లోకల్ బ్రాండ్స్. ఫ్రెండ్ షూట్ చేశాడు, జపనీస్ ఫ్రెండ్. యాక్చువల్గా ఇది ఇంగ్రీడియంట్స్ నేను చూసుకుంటాను అనమాట ప్రతిసారి. లైక్ నేను బీఫ్ ఫోర్క్ తినను కాబట్టి అది చూసుకుంటాను అన్నట్టు. కొన్నిసార్లు అవి ఫ్లేవర్స్ నుంచి లిక్విడ్స్ ఎక్స్ట్రాక్ట్స్ ఉంటాయి కదా, అవన్నీ ఉంటాయి అన్నట్టు. కానీ ఇక్కడ నా లక్కీగా అది కేక్ లాంటిది, లైక్ బిస్కెట్స్, సో ప్రాబ్లం లేదు. సో ఓపెన్ చేసి తింటున్నాను ఫైనల్గా. సో అది ఫ్రెండ్స్, కొత్తగా చూస్తున్న వాళ్ళ ఛానల్ సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి. థ్యాంక్ యూ. చాలా టేస్టీగా ఉంది.